불문율이나 이런 게 또 있어요? 제가 기억나는 거는 점수 차이가 좀 나는 상황에서는 네. 3볼 노스트라이크에서 절대 치면 안 되는, 타격하면 안 된다. 예전에 이제 샌디에이고랑 어떤 팀이랑 하는데 10대 4로 이기고 있는데 타티스 선수 있잖아요. 만루 상황에서 3오 카운트에서 스윙을 했어요. 그리고 만루 홈런이 나왔어요. 이야, 진짜 최악의 상황이었네. 얘가 왜 스윙을 했지? 이거는 아닌데? 그래서 이제 샌디에이고 더그아웃에서도 놀란 거예요. 그래서 마차도 선수한테 바로 더그아웃에서 혼나는 게 카메라에 잡히고, 또 타티스 선수가 인터뷰 때 죄송하다고. 쥐고 있는 처음에는 쳐도 상관없는 거잖아. 상관없죠.